욥기 제28장 지혜와 명철. 真是好一只石碣. It is good when you want to come. 때를 알고 내리는 좋은 비처럼 다시 사랑이 찾아옵니다. 그렇듯 비바람도 때가 있는 법이죠. 좋은 비, 단비, 기름진 비는 때맞춰 생명을 살려내고 곡식과 과일을 살찌웁니다. 비도 순하고 바람도 고르게 붑니다. 불어도 비스듬히 비껴가고 비도 가늘게 내립니다. 그런데 미친 바람 큰 비를 다산 정약용이 탄식합니다. 괴로운 비 그리도 내려 해도 나오지 않고 구름도 그치질 않네. 아이들은 농사를 망친 어른들 속도 모르고 헛자라 시큼한 돌배와 앵두를 따먹으며 놉니다. 이제 막 익어가던 대추가 바람에 구수수 떨어져도 즐겁기만 한 이 전래 동요처럼 말이죠. 큰 명절을 앞둔 막바지 큰 대목을 단대목이라고 합니다. 지난 대구 사투리로 대구를 노래하는 시인이 단대목에서는 장을 반깁니다. 걸레 쪼가리 하나만 갖다 놓아도 강아지 한 마리만 올려놓아도 장이 선다는 추석 단대목장. 그런데 추석 대목장 반찬 가게에 이런 하소연이 내걸렸습니다. 제발 많이 달라고 하지 마세요. 정말 너무너무 힘듭니다. 물가는 미친 듯이 뛰고 지난달 수해도 미쳐 추스르지 못했는데 미친 바람, 큰 비, 광풍, 대우가 코앞에 닥쳤습니다. 지난 여름 내내 젖었던 몸과 마음을 초가을 햇볕에 말릴 새도 없이 괴물 태풍이 덮쳐오고 있습니다. 그 기세가 워낙 거칠고 사나워서 원망스럽기 앞서 겁부터 납니다. 잔뜩 성이 난 자연의 재앙을 온전히 피할 수는 없어도 모두가 합심해 피해를 줄일 수는 있을 겁니다. 그런데 허구한 날 치고받으며 드자비질로 지새우는 자들을 시인이 꾸짖습니다. 사마귀와 메뚜기가 물고 뜯고 싸운다. 방아깨비와 찌르레기가 내잘랐다 다툰다. 네 알았으랴 그때 하늘과 땅을 휩쓰는 비와 바람이 몰아치리라고. 우리네 정치판은 다산이 혀를 찼던 철없는 시골 아이들의 비할 바가 아닐 겁니다. 정신 바짝 차려 다들 서로 돕고 챙기고 보살피며 이 또한 지나가기를 기도할 따름입니다. 기상청 예보 분석관이 예전 태풍 피해 상황을 보여주며 당부합니다. 이 숫자들 하나하나에 다 많은 사람들의 슬픔과 회한이 담겨 있습니다. 이 슬픔과 회한이 다시 찾아오지 않도록 철저히 대비해 주시길 부탁드리고. 태풍이 세차게 나무를 흔들어 댈수록 나무는 뿌리를 더욱 깊고 단단히 내립니다. 9월 5일 앵커의 시선은 태풍 앞에서였습니다. 바람의 무게를 정하시며 물의 분량을 정하시며 비 내리는 법칙을 정하시고 비구름의 길과 우레의 법칙을 만드셨습니다.